สวัสดีครับ บ่าวดิน ฮอยดิน ดินอีสาน สวัสดีเอฟซีนะครับ สวัสดีพี่น้องครับ มื้อนี้บ่าวดิน บ่าวบอย บ่าวโจนะครับ พร้อมลูกหลานนะครับ มายกสะดุ้งคือเก่าครับพี่น้อง นี่ครับ น้ำไหลแบบแฮงนะครับ จากผลพวงของพายุโนรูนะครับ ครับ ยกปลาแก้วได้หลายนะครับ บ่าวดินก็ตั้งหม่องขายเลยครับ พอได้ค่าน้ำปูน้ำปลาครับพี่น้อง เอารถซาเล้งมาก็พากันขายอยู่ริมทางเลยครับ ปลาแก้วกิโลละ 80 บาทนะครับ ฝากกดไลค์กดแชร์เป็นกำลังใจให้ลูกให้หลานด้วยเด้อครับเด้อนะครับ สวัสดีครับ ครับผม บ่าวดินมาฮอดแล้วครับ ก็จัดสถานที่นะครับ ตึกหม่องนี้ ขายอยู่หม่องนี้เลยครับพี่น้อง นะครับ ปลาแก้วนะครับ เปลี่ยนวิกฤตให้เป็นโอกาสครับพี่น้อง คุณน้องไอครับ น้องเมฆครับ บ่าวโจ้ครับ แล้วกับทีมงานลูกหลานบ้านฮอยดินนะครับ มายกสะดุ้งอยู่หม่องสะพานคือเก่าครับ บ่าวไอเปิดปลาให้พี่น้องเบิ่งแหน่ มื้อนี้เป็นเช้าของวันที่เท่าใดน้อ วันที่ 2 วันที่ 2 ตุลานะครับ ปลาแก้ว สดๆ เลยครับ สดๆ ยกใหม่ นี่ใหม่ๆ เลยครับพี่น้องครับ เพิ่งยก ครับผม ตอนเช้าๆ ตอนตี 5 ยกตอนดึกๆ ครับ ตี 5 ครับ มาทิปพี่ไว้ เขาได้ปลาสลิดจักตัวเลย ไอ้ เก้าตัว เก้าตัว ได้โลนึงนี่ล่ะ เออ ใช่ เอาอีกเด็กกินข้าวใช่ปะ มาดูปลานะ ไม่ได้มาดูกินข้าว เอาอีกละ เอา ปลานิดนะ จะประมาณ 10 ตัวโล บ่าวบอยครับ กำลังกินข้าวครับ ข้าวเช้า ข้าวเช้าครับ พากันเอาข้าวมากินครับพี่น้องครับผม มาแต่เดิกเลยเด็ก บ่าวบอยครับ กินข้าวด้วยกันครับ ครับผม เบิ่งบริเวณน้ำข้างหน้านี่สิลึกแฮงนะครับพี่น้อง มื้อนี้น้องเมฆเป็นพนักงานขายปลาหนึ่งวัน เอ้ย เข้าบ่ เข้าบ่รอบนี้ เข้าแล้วครับพี่น้องนะ อุ้ย พี่น้องผม บ่หลายปานใด บ่หลายปานใดแต่กะแตกสวดๆ ครับพี่น้อง บ่หลายปานใดแต่กะพอมีอยู่ น้องเมฆใครมาข้างบน โอ้ ไปไหน ไปไหน ขายปลา ครับผม ปลาแก้วสดๆ ครับ เอามาแม่ก้อนหินไข่ ปลาแก้วสดๆ ครับพี่น้อง น้ำก็ไหลแฮงครับ เบิ่งบรรยากาศนะครับ บรรยากาศน้ำไหล ช่วงเช้าๆ ฝนตกครับพี่น้องผม บ่าวดินก็ขอบคุณเอฟซีนะครับ ขอบคุณพี่น้องนะครับ ทุกๆ หม่องบ่อนนะครับ บ่าวโจเป็นพรีเซนเตอร์ยกปลาคือเก่าครับ ครับผม โอ้ พี่น้องครับ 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 โอ้โห พี่น้องครับ เบิ่งพี่เนี่ย คุณน่ะ สุดยอด สุดยอดครับ โอ้โห พี่น้องผม คุณน่ะ ปลาแก้วนี่เป็นปลาไซส์นี่เลยนะครับ บ่ได้ใหญ่กว่านี้นะครับ ตัวใหญ่ก็ไซส์นี้เลยครับผม ตัก ตัก บ่าวโจ้ มาครับ เชิญลูก ครับผม สวยๆ เลยครับ เดี๋ยวงามๆ สดๆ เลยครับ หมกกะแซ่บ อู้กะแซ่บครับพี่น้อง ขี้กะบ่มี บ่ขมครับพี่น้องผม น่า โอ้ย หลุด สวยๆ เลยครับ เนี่ย ปลาแก้วสวยๆ เลยครับ เอาเท่ๆ เบาๆ ครับผม โอ้ รอบนี้พี่น้อง เบิ่งนะครับ สวยๆ เลยครับ สุดยอด สุดยอดครับ โอ้ หลายอยู่ สุดยอด สุดยอด สุดยอดครับ สองถ้วย สองถ้วย ก็ดูได้หรอ บาดนี้พี่น้อง โอ้ โอ้ หลายอยู่ เอาไปให้ยายหมกเนี่ย กระทุงหมกเครื่องน้ำอันนี้ก่อน ร้านนี้ ร้านนี้ ฝากติดตามด้วยเด้อครับ ฮอยดินถิ่นอีสานครับ ค่ะ เดี๋ยวโอนเอาบ่ โอนเอาแฮงง่ายครับ แค่แบ่งแฮงง่ายครับ ครับ แกจ่ายเลย ปลาลูกปลา วิถีชีวิตของคนอีสานบ้านเฮานะครับ พอได้อยู่ได้กินพี่น้องเอ้ยนะครับ ครับ โอ้ โอ้ แน่หันกันหลายเลยที่ บ่ได้ ก็เลยหวยพาหลานไปหาหลอกคนหน้ามา มา มาเบิ่ง ระวังรถเด้อครับ วัสดีครับ บ่าวดินฮอดดินอีสาน สวัสดีเอฟซี สวัสดีพ่อพี่น้องทุกคนครับ มื้อนี้ทักทายพี่น้องครับ ทักทายเอฟซีนะครับ ของเสาร์วันที่ 2 ตุลาคมครับ บ่าวดินพร้อมน้องๆ นะครับ มื้อนี้มายกสะดุ้งคือเก่าครับผม ยกสะดุ้งปลาแก้ว พี่น้องเพิ่นก็มาถามซื้อหลายนะครับ บ่าวดินก็เลยได้ขายนะครับ พอได้ค่าขนมข้าวต้มนะครับ ลูกหลานนะครับ ฝากกดไลค์กดแชร์เป็นกำลังใจให้ลูกหลานบ้านน้อยๆ สามหลังเลยเด้อครับ ขอบคุณหลายครับ สวัสดีครับ อยู่นำกันครับ ปลายังคือเด่น มีบ่ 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 20 วินาทีมันออกหมดเลย โอ้ รอบนี้บ่ได้ครับพี่น้องครับ ปลายัง อันเนี้ย ได้บ่ อันเนี้ย ได้บ่พี่น้อง โอ้โห ครับ โอ้ พี่น้อง โอ้ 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 เต็มเลยครับ ปลาแก้วครับ สวยงามครับพี่น้องครับ ปลาสดทุ่งก็มีครับพี่น้องครับ ปลาสวบทวง ทุ่งก็มี เดี๋ยวเอาปลาสดทุ่งใส่หั่นก่อน เอาโจ เอาปลาสดทุ่งไปเลย สองตัวนี่ โอ้ สวยๆ เลยครับพี่น้องครับ โอ้ ลุ้นอีกครับ ลุ้นนำกันอีกครับ คล่องบ่ รอบนี้สิได้บ่ บ่าวโจ้ ได้บ่ ได้บ่ โอ้ย รอบนี้ฟ้าวครับ ฟ้าว ไปกำหนึ่ง ดีกว่าไม่ได้ ครับ รอบนี้ได้ปลาหยัง ปลาเดียว จักตัว จักตัว ห้าตัว ปลาเสียบโค้งห้าตัวครับ ทอดกะแซ่บเลยครับ เก็บหอมรอมริบ ครับผม เข้าบ่ เข้าบ่ เสียบทุ่งสองตัว สองตัว เสียบทุ่งสองตัวครับ ตกจอด ตกสองเลย ได้ยุบหนึ่งครับ อันนี้ปลาซิวล้วน ๆ ตัวนี้เฮาบ่มีน้ำแข็งใส่เป็นหยัง มีหยังก็ ฮะ แอดไปฟัง เดี๋ยวมันก็บ่ทันเน่าดอก ข้างล่างมีอยู่บ่ เอาบ่ครับพี่น้อง รอบนี้ได้บ่ รอบนี้บ่หลายครับ รอบมาหน่อย รอบมาหลายครับพี่น้อง น่า ได้เล็กๆ น้อยๆ เฮาก็เก็บหอมรอมริบครับ ครับผม จะได้ไหมเนี่ย ตัวหนึ่ง มาแล้วไง มันจะเปล่า มาแล้วครับ โอ้ โอ้ พี่น้องครับ เขาดีครับพี่น้องผม เอาหินออกก่อน อุ้ย โอ้ย มา เดี๋ยว ตัวปลาครับ งามๆ ครับผม ปลาแก้วงามๆ นะครับ ไปแล้วเนี่ย ปล่อย ปล่อยเข้าไป ตัวนี้หน่อย ปล่อยแล้วเอาตัวนั้น ได้เนี่ย ำหรับคลิปนี้บ่าวบอยก็ขอไว้ส่ำนี้ก่อนครับ พบกันคลิปหน้าครับ สวัสดีครับ โอ้ มาแล้วครับ มาแล้วครับ บ่หลาย ให้บึ้มบึ้มเลย สงสัยเที่ยง โอ้ มาลุ้นนำกันอีกครับ ได้บ่ ได้บ่ มาแล้วครับ ช่วงเที่ยงๆ ปลากะบ่ทันได้เข้าหลายนะครับ รอบหลายรอบหน่อยครับพี่น้องครับ ปลาแก้วแม่นบ่น่ะ หรือปลาซิว ปลาแก้วครับ ปลาซิวผสมกัน ปลาแก้วกับปลาซิวผสมกัน ปลาซิวมันสีเขียวๆ ปลาซิวส่วนหลาย ไอ้ปะ โอ้ สลิดมาอีกแล้ว สลิดมาแล้วหนึ่งตัว พร้อมกับอันนี้เลย โอ้โห รอบนี้พี่น้องครับ นั่งเฮ็ดข้าวเม่าอยู่หั่นบ่ คือว่าเขาไปรอบมันต้องขาดตัวเดียว มาแล้ว มาแล้วครับ ปลาสลิดกับเขา ปลาแก้วกับเขาครับ ครับผม ขาสะดุ้งมายกนำกัน เอ้ย คิดฮอดเอเพ่นเด้ ผู้เพิ่นยกสะดุ้งนะครับ ฝากความคิดฮอดคิดถึงวิถีชีวิตแบบนี้จากอีสานบ้านเฮา ส่งไปให้พี่น้องทางต่างแดนเด้อครับ น้องพานิวัน พี่ปาริชาติ ตลอดจนแม่ๆ เอื้อยอ้ายชายหญิงน้องนุ่งสุขุสุคนนะครับ แม่เอฟซีทางบ้านนำ พี่น้องทางต่างแดนนะครับ อันนี้พากันมายกสะดุ้งนะครับ อยู่บ้านหนองสร้างใหญ่ อำเภอม่วง 30 จังหวัดอุบลราชธานี น้ำมาหลายนะครับ เป็นผลพวงของพายุโนรูครับ ก็เฮ็ดให้เฮาได้หาอยากหากินนำน้ำนะครับ ได้ปูได้ปลาครับ อยากได้กินเลี้ยงท้องไปมื้อๆ ครับ ได้บ่ครับ รอบนี้มีบ่ รอบนี้บ่เข้าเลยครับ ยกเร็ว มาแล้วครับ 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 โอ้ย เอา พี่อบบ่ ทีมงานบ่ครบติมื้อนี้ ครบครับ ครบ รอบนี้เป็นปลาซิว บ่แยก โอ้ แล้วลงเลยบ่ ลงแล้ว แยกกันเนี่ย หลบมุม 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 โอ้ พอดีที่ผมกัน โอ้ย เอาสารมาปูนอนนี่สบาย ครับ เป็นไงล่ะวะ ได้อยู่ครับ อ้าว เข้าบ่น้อรอบนี้ ปลายัง บ่เข้า รอบนี้บ่เข้า นะครับ น้ำมันแห้งนำนะครับ ได้บ่ครับ เข้าบ่ครับ รอบนี้ครับ โอ้ ปลากระดีนางฟ้าครับ พร้อมกับปลาแก้วครับ ครับผม มันสิมีดอก มันสิมีมาเรื่อยๆ ปลา แดดก็ฮ้อนๆ ครับพี่น้องช่วงนี้ แดดฮ้อนครับ กระดี่นางฟ้าเด้นี่ โตมันงามเนาะ ถ้ามีตู้เอาไปเลี้ยงงามแท้ ปลากระดี่ทั่วไปบ่ค่อยมี อันนี้มีแต่ปลากระดี่นางฟ้า แม่น มีแต่ปลากระดี่นางฟ้า สวัสดีครับพี่น้องครับ โอ้โห โอ้ สลิด สลิด โอ้ย ออกซ้ ำ เหลือตัวหนึ่ง เหลือตัวหนึ่ง โอ้ย ตัวบักใหญ่เลย ตัวใหญ่อยู่ ตัวน้อยออก โอ้ ตัวบักใหญ่หนึ่งพี่น้องครับ ออกปลาสลิดแม่บักใหญ่เลยครับ โอ้ ตัวคู่เพิ่นออก โอ้ ย โอ้ย ปลาคิดปลา คิดเอาปลาหน่อยเอา หางมันออก ดินดอนเบิดเลย ครับผม บ่หน่อยดอก ใหญ่เติบ ปลาพี่น้องสลิดครับ ตัวบักใหญ่เอ็มเฮบเลยครับ ตัวหนึ่งหลุดออกพี่น้องมึงเนี่ย ปลาสลิดแม่บักใหญ่ครับผม อ้าว สิหมานบ่พี่น้อง มาลุ้นนำกันครับ ว่าสิมีปลาสลิดเข้าบ่ ปลาสลิดหรือปลาอะไร รอบนี้บ่ทันได้เข้าเลยครับพี่น้อง ไม่มีเลย ผม ยกมันนะ ใช่ เข้าไหมครับ โอ้ย 20 บาท กลับบึกทึก กลับบึกทึก มาแล้วครับ โอ้โห พี่น้อง พี่น้องครับ มาแล้วครับ พี่น้องครับ มาแล้วครับ มาแล้วครับ โอ้โห รอบนี้สุดยอดครับ รอบนี้สุดยอดครับ โอ้โห ได้ปลาแก้ว ปลาแก้วครับ ตัวละ 80 แม่นครับผม โอ้ มาแล้ว มาแล้ว พี่แนท พี่แนท มาแล้วครับ ปลากระส้มครับ ครับผม ดูกันครับ เข้าบ่ นี่ก็ปลาซิว ปลาซิวเขาเอารวมใส่กันเลยกับปลาแก้วบ่ มันก็คล้ายๆ กัน ครับผม งูมันมาเข้าสะดุ้งแล้วบ่จัก โด่งดังโด่งดังเหรอ อันเนี้ย โอ้โห มาแล้วครับ มาแล้วครับ โอ้ มีปลาแก้วล้วนๆ เลยครับพี่น้องครับ ไม่น่ามีปลาแก้วเถอะ อ้าว หนังเถอะ ลูกขึ้นนะ ลูกขึ้นเบิ่งอยู่เด้ เส้นโด่งๆ เลยครับ แซ่บอยู่นี่ แซ่บ ลูกกินข้าวหมักไง ก้อนนึงอะ ตักเต็มๆ เลย เฮ็ดยายทองด้วย บ่ได้เฮ็ดเผ็ด ครับผม ขอบคุณเอฟซี ขอบคุณพี่น้องหลายๆ ด้วยครับ ที่เข้ามาเยี่ยมมาชมครับ ฝากกดไลค์กดแชร์ให้ลูกหลานบ้านห้อยดินนะครับ หนึ่งไลค์คือหนึ่งกำลังใจด้วยครับเด้อ ขอบคุณครับ บาดนี่พี่น้อง ปลาซบทุ่ง ปลาซบทุ่ง ปลาแก้วครับ โอ้ ครับผม เมฆ เอาปลาซกถุงออกก่อนเมฆ ไป ที่ ครับผม ครับ รอบนี้พี่น้อง โอ้ รอบนี้สวยๆ งามเลยครับ เห็นครับ โดนๆ มันจังมาครับ ครับ โอ้ มื้อนี้กะบ่าวดินกับพร้อมน้องๆ นะครับ ลูกหลานกะสิพากันกลับละครับ ฝนกะเริ่มรินมาละครับ ถือว่ามื้อนี้หมานทั้งปลาแก้ว หมานทั้งปลาซกถุงครับ ปลาสลิดนะครับ พอได้อยากได้กินนะครับ กะสิพากันกลับละครับ เริ่มฝนตก เริ่มฝนรินมาละครับผม ฝากติดตามฮอยดินถิ่นอีสาน สาวเมฆอีสานพาเลาะ แล้วกะบ่าวบอยแดนดินถิ่นอีสานนะครับ เป็นกำลังใจให้ลูกหลานแหน่เด้อครับ ฝากพี่น้องกดไลค์กดแชร์ กดเป็นกำลังใจ พอได้มีแฮงไปฮอดฝันแหน่เด้อครับ มื้ออื่นจังมาลุ้นนำกันใหม่ว่าสิได้ปลาบ่ครับ คลิปนี้ให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรง สวัสดีครับ